ยืมก็คือยืม ให้ก็คือให้ กู้ก็คือกู้ อย่าทำลายคนที่เขาหวังดีกับเจ้ายามเจ้ามีปัญหาเดือดร้อน อย่าผลักภาระให้เขา เพราะอย่าลืมว่าเขาคือคนที่ซอยเจ้ายามเจ้าบ่มีที่พึ่ง อย่าทรยศคนที่เคยซอยเหลือเจ้ายามเจ้าตกต่ำ คนเฮ็ดผิดมักสิบ่ยอมรับว่าเจ้าของผิด คนพวกนี้สิมีข้ออ้างแบบนั่นแบบนี้ หงุดหงิด อารมณ์เสียมาอธิบายให้เฮาฟังอยู่ตลอด สิ่งเดียวที่เฮาสิแก้ก็คือ ปล่อยให้เขาได้ไปพ้อคนแบบเดียวกันกับเขา มันจั่งเป็นมวยถืกคู่ ลิ้นคนมันมีพิษ อย่าเชื่อใจไผง่ายๆ บางคนต่อหน้าเว้าอย่างหนึ่ง ลับหลังเว้าอย่างหนึ่ง สิเชื่อใจผู้ใดให้เบิ่งดนๆ บางคนเบิ่งทั้งชีวิตก็ยังบ่พอเลย ยศศักดิ์ อำนาจ เงินตรา มันเปลี่ยนหัวใจคนได้อีหลีเด้ เปลี่ยนให้คนดีกลายเป็นคนเลว เปลี่ยนให้หมู่ฮักกลายเป็นศัตรู เปลี่ยนให้คนฮักกลายเป็นอสรพิษ ถ้าอยากฮู้ว่าผู้ใดฮักเฮาอีหลีเนี่ย ให้เบิ่งยามเฮาตกทุกข์ได้ยาก เพราะว่ายามเฮามีเงินมันมีแต่คนแล่นเข้าหา อันนี้คือความจริง อย่าเสียเวลากับเรื่องคนอื่น เพราะมันเป็นธุระของเขา มันบ่แม่นธุระของเฮา สิชั่วสิเลวมันก็เป็นกรรมของเขา สิใส่ร้ายสินินทาเฮา มันก็เป็นบาปของเขา รักษาใจเจ้าของให้ดี สิได้เป็นบุญของเฮา คน 100 คนรู้สึกกับเจ้าบ่คือกันดอก บางคนก็ฮักเจ้า บางคนก็ขี้เดียดเจ้า บางคนก็ซื่อๆกับเจ้า จื่อไว้เด้อ เฮาบ่ได้เกิดมาเพื่อแคร์คนทั้งโลกดอก ใช้ชีวิตให้มีความสุขก็พอแล้ว พอฮอดมื้อหนึ่งโลกสิสอนให้เฮาฮู้ว่า อย่าเว้าซุคำที่คิด แล้วก็อย่าคิดซุคำที่ได้ยินมา คนใดเว้าบ่คิดอย่าเก็บมาคิดให้ปวดหัว คนใดเห็นแก่โตอย่าเอาโตไปอยู่ใกล้ คนใดแล้งน้ำใจให้พาเจ้าของออกมาไกลๆ คนใดบ่จริงใจอย่าเอาใจไปจริงจัง อย่าพยายามเอาบาดแผลให้ผู้ใดเบิ่ง เพราะเฮาบ่ฮู้ว่าเขาสิทายาหรือทาเกลือ น้ำไหลเปลี่ยนใจปลา กาลเวลาเปลี่ยนใจคน ความลำบากสอนให้อดทน ความยากจนสอนให้เห็นความจริงใจ เว้าฮอดน้ำใจ พอให้ดุๆก็กลายเป็นหน้าที่ พอมื้อใดบ่มีก็กลายเป็นคนบ่ดีเสยว่า อยู่กับเจ้าของให้คิดบวก อยู่กับพวกพ้องให้เมตตา อยู่กับปัญหาให้ฟ้าวแก้ อยู่กับพ่อแม่ให้กตัญญู อยู่กับผู้ฮู้ให้ถ่อมตน อยู่กับคนให้เฮ็ดดี อยู่เทิงโลกนี้ให้ปล่อยวาง ถืกใจก็อวยปานเทพ ขัดใจก็เหยียบปานหมา พอใจก็สรรเสริญปานพระเจ้า บ่พอใจก็จิกด่าปานบ่แม่นคน มักก็เชียร์คักเชียร์แน่ บ่มักก็นินทาลับหลัง จื่อไว้เด้อ โลกความจริงมันมีสองด้าน อย่าหลงคำคน มันเปลี่ยนไวปานสภาพอากาศ ที่เงินซื้อบ่ได้ก็คือชีวิต ที่แนมบ่เห็นก็คือใจคน ที่ต้องอดทนก็คือใจเจ้าของ ที่ต้องพกไว้ก็คือสติ ที่บ่ควรไป